జనగామ జిల్లా జఫర్గఢ్ మండల కేంద్రంలోని రఘునాథ్పల్లి గ్రామంలో బడిబాట కార్యక్రమం ఉత్సాహంగా నిర్వహించారు. గ్రామ సర్పంచ్ ఎడ్ల వెంకటయ్య, ప్రధాన ఉపాధ్యాయులు సదాశివరావు ఆధ్వర్యంలో జరిగిన ఈ కార్యక్రమంలో ఉపాధ్యాయులు, అంగన్వాడీ సిబ్బంది, ఆశా వర్కర్లు, గ్రామ తల్లిదండ్రులు పాల్గొన్నారు. ఎంపీ యూపీఎస్ పాఠశాలలో నిర్వహించిన ఈ కార్యక్రమంలో విద్యార్థుల చేరికలు పెంపొందించడం, ప్రభుత్వ పాఠశాలల్లో అందుబాటులో ఉన్న సౌకర్యాలపై అవగాహన కల్పించడం లక్ష్యంగా ప్రచారం చేపట్టారు. గ్రామ ప్రజలు పెద్ద సంఖ్యలో పాల్గొని ఈ కార్యక్రమానికి మద్దతు తెలిపారు. ఊరు ముఖ్యం, బడి ముఖ్యం, దేవాలయం ముఖ్యం. దేవాలయం అనేది చదివితేనే అన్ని, చదువులేని వాళ్ళు ఇంత ఫస్ట్ చదివితేనే ఈ రోజుల్లో చదువుకోవాలి. అది కూడా గవర్నమెంట్ నాయకులు కొంతమంది ఎంపీలు ప్రైమ్ మినిస్టర్ కూడా గవర్నమెంట్ స్కూల్ చదువుతున్నారు. గవర్నమెంట్ స్కూల్ చదువుతున్న కాలేదు. గవర్నమెంట్ స్కూల్